రాత్రి గురక పెట్టి నిద్రపోయే అలవాటు ఉన్న ప్రతి ఒక్కరు ఈ వీడియో చూడండి. గురక కేవలం ఇబ్బందికరమైన సౌండ్ కాదు, నిద్రలో గురక బ్రీతింగ్ ప్రాబ్లం సంకేతం కావచ్చు. ఎవరైనా గురక పెట్టి నిద్రపోతుంటే చాలా బాగా నిద్రపోతున్నారని అనుకుంటారు, కానీ అది నిజం కాదు. నిద్రలో గొంతు, నాలుక చుట్టూ ఉన్న టిష్యూ రిలాక్స్ అవడం వల్ల ఎయిర్వే కొంత ఇరుకుగా మారి గాలి వెళ్ళేటప్పుడు వైబ్రేషన్స్ వచ్చి గురక వస్తుంది. అప్పుడు గురక రావడం పెద్ద విషయం కాదు, కానీ ప్రతిరోజు గురక రావడం, నిద్రలో ఊపిరి ఆగినట్టు అనిపించడం, ఒక్కసారిగా ఉలికి పడి ఊపిరి పీల్చుకోవడం, ఉదయం లేచినప్పుడు నిద్రగా ఉండడం లాంటివి ఉంటే మాత్రం ఇగ్నోర్ చేయకండి. గురకను చూసి బాగా నిద్రపోతున్నారని కాకుండా ఇంకేమైనా సింటమ్స్ ఉన్నాయేమో తెలుసుకోండి. మీ ఇంట్లో ఎవరికైనా ఇలా ఉంటే ఈ వీడియో వాళ్ళకి షేర్ చేయండి. ఇలాంటి వీడియోల కోసం ఫాలో చేయండి.